সতে কি রে কেডা কোটা রে বড়টা সেটা তো তানো বুক মোটা তম শান্ত ইয়া সেটা বড়টা বোটাটা সেটা মোটা তুই আপাস গায় খাওয়াটা কাকে আনলি আজি সেটা দেখুস না সে তোরাই রে তাহান নাই তোরাই আছে বা তা বিবাহ লে তা কি নাই সেটা তোমার রায়া তা বিবাহ বাজাই বাটা তোমার শান্তয়া খালি কানছি দেখলু খাতা কো গোড় কেটলাবে কেটলা কি না রে এই আ তো মুখ কইছ ভাই আইলানি নাই তা আরে সব কইছ ভাই মুগে দিতা ते बढ़ गया इसका मारन रे आइला आइला ताड़ू काम पर मुक्ति कर गया आइला आइला काय ते हीरो ना ना ताड़ू काम कागा आइला हां ताड़ू से ताड़ू काम पर मुक्ति कर गया आइला रे केट लगी रे उठ तन जा तन ए तार मुंह की देखी नहीं किधर आते रे तोर पर कालिया हां मजली के साहाय्य करो मारना गया केटा कोटला बस स्टैंड लागी रे चालो दिन से तारा पांडरी ये टाउन ना तू तो ना माने आ गया से फांडरी मुई फांडरो लॉक फुट भीतर 12 देले मार यहां ये तो और 200 और दारा दारी तो किनार गेम बना हां तो वे की तो हो गया ते ओडिया लोग तो ने अपन जानो कि नहीं तो वे की तो हो गया की तो बेला মতে বহুত কষ্ট হচ্ছে বাবু মতে দিয়ে সাহায্য করো ओहो पेटता पटा चाप तक चाप आर गोट कथा सुन दे इटा मोर माइजी बोलते रहिछु नय हमर आता आपन नमस्कार इटा मोर पिला बोलते रहिछु हमर बांजा बांजा बाबा बोलना रे चेडी गेन देख रे तो बोलना गेन देख तेरा नाम खींचा पता तोरना क्या है মোনা রূপা तोरना रुबा मोरना डूबा हो जाई गुगु गुबा মোর কথা দেখায় তোকে কোন এই গলা তোকে বাতা মতে বহুত কষ্ট হচ্ছে ভরি এতে মু কোন করিবি ও কষ্ট হলানি তবে সাইজ করবাটা তুই তো মেন্স কে মুখে বিরে মুখে रोटी है नॉइल नॉइल जोर खाइला तुम पेट फुल लाते ओ बांजा তুই লাভ পড়াইছিস রে বাবা কোন নাই রে বান্দা কইল মামা কো ভাই দাম দেবে 30 টাকা বান্দা দাও তান্দা তাবিয়া গুছা বেটান তোকে গট কে সাইজ করে দেবি যা সাইজ করবা তোকে কইলা রে সাইজ কর বলি করে আর কাইটা বললা তুই শুনলো সাতা সে গর্ভবতী আছে গর্ভবতী সেটা খেতা তো নোয়ার বার লাগি মুই তো দয়মতী পার্বতী নীলাবতী শুনলিয়েছে এ গর্ভবতী আর কেনটিটা হ্যাঁ সে নি কইছি রে নি কইছি ও কিড়া আইলা নি কইছি রে হ্যাঁ সে বিলা না কইছি রে ও ইয়েস দেখলো saya কিড়া কুটাইছি রে কইলি কা আগে মারুন ফান্তি মার দেবে তিনটা হ্যাঁ তুই আকিলেন তো দেখলো saya মুখে কি সাবান লাগে মাইতি কেটো কেটো কাটা নয় তো তো ফিলা করে ফ্রি সাবুন গেলে শ্যাম্পু ফ্রি পাকড়ি মারলে তরকারি ফ্রি শ্যাম্পি আন্ডি বাড়ে নয় তো ফিলা কটলা ফ্রি বললে কাইটা পাটি ন মারি মুখে শাদি করোগি কেট লাগি দিল দিবানা মরলুই লগে কানা জানে না পড় বেশি পড় এ লাগে হ্যাঁ তুই কি করে লাগে তোর কথা মই বুঝবি হ্যাঁ বুঝছি যা আমার রাত আছে কিনা দরকার নাই তুই মানে যা যা আমার রাত আছে जा দরকার নাই। जा जा टियो का ज्यादा टियो ए टियो पांडरी पांडरी ये बड़ पांडरी এ কুন্ডা কাইলা আর তুই পড়ে যাই রে ভাই হ্যাঁ ফাটাই যাই রে ওগলাই খাইবা কাছে মনে চলে রে নাই